పేదవాని పుట్టుక. ఫీల్ ది మీనింగ్. జీవితం అనే అనాథాశ్రమంలో పుట్టినవాడా, ఓ మహానుభావా, పేదవాడా, నీకు వందనం. నీ తల్లి బాధపడినే నువ్వు పుట్టినప్పుడు, నీ ఆశలు చిన్నబోవునే నువ్వు పుట్టినప్పుడు, నువ్వు బాధపడవులే నువ్వు పోయేటప్పుడు. కలమునందించిన గురువు నీకు కాలాన్ని అందివ్వలేదే. జీవం పోసిన వైద్యుడు నీకు ప్రాణం మాత్రమే పోయగలడు. నీ తల్లి నిన్ను కనేటప్పుడు ఏ తల్లి పడని బాధలు పడుతుందిరా, అది నీ సారము. నీ బాట నీది, నీ ఫలితము నీది. నిలువెత్తు కసి ఉన్నా నిరంతరము శ్రమ చేసే సైనికుడా, నీకు నమస్కారం. డబ్బు ఉన్న మహారాజు నీ కాలిగోటితో సమానం. డబ్బు లేని ధనవంతుడా, ఓ మనసున్న మహారాజా, కష్టము నీ ఆస్తి, మనసు నీ పాస్తి. నీ ఎదుగుదల నీకు పూల బసంతి. పోయిన ధనవంతుణ్ణి చూసి నలిగిపోతున్న పువ్వులు బాధపడులే, కానీ అదే నీ మెడలో వేస్తే జన్మ ధన్యమని ఆనందపడులే. నువ్వు తినని మెతుకుకు తెలుసు నీ బాధ, నీవు తాగని నీటి చుక్కకు తెలుసు నీ వ్యత్యాస. కడుపులో పెట్టుకుని పెంచే తండ్రివి కావు నువ్వు. ఎందుకనగా కడుపులో పెంచినచో నీవు పడ్డ ఆకలి బాధలు పరిచయం అవుతాయని ఆందోళన నీకు. కళ్ళలో పెట్టుకొని చూసే తండ్రి అలా చూసుకున్న ఎడల కలలను సాకారం చేసే కళ్ళు నీవవుతాయని ఆనందం నీకు. పోయేటప్పుడు పిల్లలకు పరువు అందించే ఓ ప్రభువా, నీ జన్మకు నమస్కారం. పుడుతూ జీవితపు అనాథాశ్రమంలో పుట్టిన ఓ ఎవరూ లేని మహారథి, పోయేటప్పుడు ఆ నలుగురు ఉన్న సమవర్తి. మదమిక్కి కొట్టుకుంటున్న ఈ మానవలోకంలో మామూలుగా నివసిస్తూ పనిచేసే నీ స్థైర్యానికి వందనం. నువ్వు పనిమంతుడిగా ఉన్నప్పుడు చూసే ఈ విశ్వపు కళ్ళు, నీకు వెసులుబాటు దొరికినప్పుడు చూడని ఆ కళ్ళే నీ కన్నీటి బొట్టుకు నిదర్శనం. నీ ఇంటికి రాని ధనికుడు నీ ఒంట్లోకొచ్చి కనీసం కాలు మోపలేని నీ ఇంటి స్థలాన్ని చూసి నీకు ఆశలు రేకెత్తించి నీ కష్టాన్ని నీ కన్నీటి రూపంలోకి వడ్డీల లెక్కల్లో వెలగడుతున్న గొప్పవాడి చేతిలో నలిగిపోతున్న పేదవాడా, ఊరికే అవ్వలేదు నువ్వు సామాన్యుడా. ఇట్లు మీ నిఖిల్ కొర్రపాటి.